常常，常常，常常。這細人仔當精，輒輒考著第一名。這細人仔當精，輒輒考著第一名。這細人仔當精，輒輒考著第一名。這小孩很聰明，常常考到第一名。這小孩很聰明，常常考到第一名。這小孩很聰明，常常考到第一名。不論，不論，不論。無論，無論，無論。不論考試个結果仰般，佢下禮拜都愛出國尞。不論考試个結果仰般，佢下禮拜都愛出國尞。不論考試个結果仰般，佢下禮拜都愛出國尞。無論考試的結果如何，他下星期都要出國玩。無論考試的結果如何，他下星期都要出國玩。無論考試的結果如何，他下星期都要出國玩。 媽，𠊎摎你𢯭手啊。 若老弟哦，其實正做摎你共樣啊，還蓋想啊。 有影？ 係啊。 該𠊎做麼決定都毋會譴哦？ 麼个事情？ 哎喲，乜毋係麼个大事情啦。 你還毋遽講？ 𠊎分麥子去參加訓練呢。 𠊎喊你轉來，都愛你去勸化佢。你仰會分佢去訓練啊？你阿哥仰做欸？ 啊，你仰去哪啊？ 係帶佢轉來啦。喂，該睡了。 先生，毋過𠊎想愛摎你講。 𠊎講過了，想留在這隻社團，就愛遵守𠊎定个規則。這係睡目時間，不管有麼个事，天光日正講。阿嫂，麼个？麼个啊？走去哪啊？哦，接電話。 您的電話將轉接到語音信箱。嘟聲。 阿嫂，忒頭前啊，麥仔這下哦，忒底背訓練。 正經無人帶來了。 𠊎保證啊，你等下看著个，就係平常時訓練个樣仔，無特別哦，做麼个準備啊？ 12、13、14、15、16、17、18。